आप देख रहे हैं सिटी इंडिया न्यूज़ चैनल हक की आवाज़। FK आसाम चाय हर घूंट में ताजगी लाए। अस्सलाम वालेकुम नाजरीन, मैं ज़किया सादिक सिटी इंडिया न्यूज़ के मुत्तहदा ज़िला महबूब नगर के मुकामी ख़बरनामा अक्से महबूब नगर में आपका इस्तकबाल करती हूँ। ख़बरों से पहले सुनते हैं हदीस शरीफ। अहादीस नबवी सल्लल्लाहु अलैहि वसल्लम कुन फिद दुनिया कअन्नक गरीबुन औ आबिरु सबील, बुखारी व मुस्लिम। दुनिया में ऐसा रहो जैसे कोई मुसाफिर या राह रूह रहता हो। डॉक्टर B.R. अम्बेडकर की बीवी रमाबाई अम्बेडकर की 123वीं यौम पैदाइश के मौके पर ज़िला महबूब नगर मुस्तखर के माला महानाडू दफ्तर में माला महानाडू की निगरानी में बड़े जोश व खरोश के साथ तकरीब का अहतमाम किया। इस तकरीब में मेहमान खुसूसी की हैसियत से रियासती सदर नरसिम्हैया ने शिरकत करते हुए डॉक्टर बाबा साहब अम्बेडकर और रमाबाई अम्बेडकर की तस्वीर पर फूल माला चढ़ाते हुए खिराज पेश किया। इस मौके पर उन्होंने कहा कि रमाबाई अम्बेडकर वो खातून हैं जिन्होंने कई मुश्किलात का सामना करते हुए एक वक्त का खाते हुए अम्बेडकर की तालीम के लिए रकम को भिजवाती थीं। कौम की तरक्की के लिए शौहर की नक्श कदम पर अपने आप को गामजन रखा। इस मौके पर ज़िले सदर मंत्री चिन्ना केशवलू, रियासती सदर काडम बालराज, रियासती सेक्रेटरी मट्टी मिद्दी बालराज और दीगर मौजूद थे। బాబా సాహెబ్ అంబేద్కర్ గారి సతీమణి అయిన మాతా రమాబాయి అంబేద్కర్ గారి 123వ జయంతి సందర్భంగా తెలంగాణ మాలమానాడు ఆధ్వర్యంలో జిల్లా కార్యాలయంలో మాతా రమాబాయి చిత్రపటానికి పూలమాలలేసి అదేవిధంగా అంబేద్కర్ చిత్రపటానికి పూలమాలలేసి ఘనంగా నివాళులర్పించడం జరిగింది. డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారు ఈరోజు ఎన్నో గొప్ప గొప్ప చదువులు చదివిండ్రంటే ఆమె చేసిన శ్రమ త్యాగం వల్లే డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారు గొప్ప చదువులు చదివిండని చెప్పడానికి మేము సంతోషిస్తూ ఉన్నాం. ఆమె పేడ ఎత్తి నుగ్గులు కొట్టి ఎన్నో కష్టాలు పడి రూపాయి జమ చేసి విదేశాల్లో చదువుతున్నటువంటి డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారికి డబ్బులు పంపించి ఈరోజు జాతి ప్రయోజనాల కోసం ఒక పూట తిని మరో పూట పస్తుండి తన బిడ్డల అనారోగ్యంతో చనిపోతున్నప్పటికీ కూడా జాతి శ్రేయస్సే ముఖ్యమని నమ్మి భర్త అడుగుజాడలో నడిచి సమాజ శ్రేయస్సు కోసం తన జీవితాన్ని అర్పించిన మాతా రమాబాయి గారికి తెలంగాణ మాలమానాడు పక్షాన పాదాభివందనాలు తెలియజేస్తూ ఉన్నాం. ఆమె శ్రమ ఎన్నటికీ ఈ జాతి మరవదు, ఆమె చేసిన కృషి ఈ జాతి ఎన్నటికి మరవదని కూడా ఈ సందర్భంగా మేము తెలియజేస్తూ ఉన్నాం. ఖచ్చితంగా ఆమె కృషి వల్లే ఈరోజు డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ గారు గొప్ప చదువులు చదివి భారత రాజ్యాంగంలో అట్టడుగు ప్రజలకు రిజర్వేషన్లు కల్పించి వారి అభివృద్ధికి తోడ్పడిన మాతా రమాబాయి జీవితం ఎంతో గొప్పదని కూడా ఈ సందర్భంగా తెలియజేస్తూ ఉన్నాం. ఆమె ఆలోచన విధానాన్ని, అంబేద్కర్ గారి ఆలోచన విధానాన్ని తెలంగాణ మాలమానాడు ముందుకు తీసుకుపోయి వారి ఆశయ సాధన కోసం మా వంతుగా మేము కృషి చేస్తామని ఈ సందర్భంగా తెలియజేస్తూ ఉన్నాం. ఆ మహనీయుల త్యాగాల వల్లే ఈరోజు భారతదేశంలో అట్టడుగు ప్రజలు సుఖ సంతోషాలతో
జీవిస్తున్నారని కూడా ఈ సందర్భంగా తెలియజేస్తాం. डॉक्टर बी आर अम्बेडकर की बीवी रमाबाई अम्बेडकर की 123वीं यौम पैदाइश के मौके पर जिला नारायणपेट के कोसगी मुस्तकर पर अम्बेडकर चौराहे पर दलित तंजीमों की निगरानी में बड़े जोशो खरोश के साथ तकरीब का अहतमाम किया। इस तकरीब में डॉक्टर बाबा साहब अम्बेडकर और रमाबाई अम्बेडकर की तस्वीर पर फूलमाला चढ़ाते हुए ख़िराज पेश किया। इस मौके पर इन दलित तंजीमों के कायदीन ने कहा कि डॉक्टर अम्बेडकर की तालीम के हुसूल में रमाबाई अम्बेडकर का अहम किरदार रहा है। उन्होंने अम्बेडकर की तालीम के लिए कई मुश्किलात का सामना किया है। इन कायदीन ने इस मौके पर कहा कि हर दलित को उनके नक्शे कदम पर चलने की ज़रूरत है। इस मौके पर सेवरोज जिले सदर बोड़ा वेंकटेश, बानासा जिले सदर चिन्नी कृष्णा और दीगर मौजूद थे। జోహార్ జోహార్ ఈరోజు మన మాత రమాబాయి అంబేద్కర్ 123వ జయంతి శుభాకాంక్షలు ప్రతి ఒక్కరికి. ఈరోజు మనము బహుజనుల మంత్రము మన బాబాసాహెబ్ అంబేద్కర్ భార్య రమాబాయి జయంతికి సందర్భంగా ఈరోజు ఆమె చేసిన త్యాగాల వలన బాబాసాహెబ్ అంబేద్కర్ ఈరోజు ప్రపంచంలో జ్ఞాన దినోత్సవంగా జరుపుకుంటున్నాం. అందుకోసమే ఆమె చేసిన కృషి భారతదేశానికి మరవలేనిదని మేము గుర్తిస్తున్నాం. దాంతోపాటు ఆమె చేసిన సేవలు, ఆమె చేసిన త్యాగము, బాబాసాహెబ్ అంబేద్కర్కి ఆమె పిడికలు అమ్ముకొని డబ్బులకు చదువు కోసము ఇచ్చిన ఘనత మన బాబాసాహెబ్ అంబేద్కర్ భార్య మాత రమాబాయికి చెందుతుందని మనం ఈ సందర్భంగా తెలియజేస్తున్నాం. ఈరోజు మనము 123వ జయంతి మన రమాబాయి గారిని జరుపుకున్నందుకు ప్రతి ఒక్కరికి మరొకసారి శుభాకాంక్షలు తెలియజేస్తూ అందరికీ అవకాశం ఇచ్చిన అందరికీ ప్రతి ఒక్కరికి జయతుములతో ముగిస్తున్నాను. జై భీమ్. AIKSCC की कॉल पर जिला वनपर्ती के मंडल अमरचिंता मुस्तखर में CP न्यू डेमोक्रेसी CPM CPI पार्टी की निगरानी में रास्ता रोको एहतजाज किया गया। इस मौके पर CPI जिले जनरल सेक्रेटरी विजय रामुलू ने कहा कि मरकजी हुकूमत की जानिब से नाफिज करदा ज़री क़वानीन के खिलाफ आज मुल्क भर में रास्ता रोको प्रोग्राम के मुनासिबत से अमरचिंता में भी रास्ता रोको एहतजाज दर्ज किया। इस मौके पर तमाम ही तंजीमों के कायदीन मरकज़ी हुकूमत से मुतालबा किया कि वो ज़री क़वानीन के साथ साथ बरक़ी क़ानून को भी रद्द करें। इस मौके पर बल्दी नायब सदर GS कोपी, भास्कर, विजय रामुलू और दीगर मौजूद थे। పోలీస్ అన్నలకు కూడా ఒక విజ్ఞప్తి చేస్తా ఉన్నాం. రైతాంగ బిడ్డల బిడ్డ, అందుకే మీరు మేమంతరం కలిసి నూతన వ్యవసాయ చట్టాలు రద్దయ్యేంత వరకు ఇంకొక గంట సేపు ఓపిక పడితే బిడ్డ ఈ మంట ఢిల్లీలో సెగ పలుతుంది. అరే బిడ్డ, వ్యవసాయ చట్టాలు మేము రద్దు చేస్తామని చెప్తారు. అప్పటిదాకా మనం లేవకుండా కూర్చుంటే మంచిగుంటది బిడ్డ. కింద మిసా కింద నిన్ను నన్ను జైల్లో పెట్టే ఈ సందర్భంగా తెలియజేయదలుచుకున్నాం. ముఖ్యంగా ఈరోజు దేశంలో నువ్వు చేస్తున్నటువంటి చట్టం కార్మిక వ్యతిరేకంగా, మరి రైతులకు వ్యతిరేకంగా, ప్రజలకు వ్యతిరేకంగా అనేక సమస్యలు చూస్తూ ఉంటే ఈ దేశంలో నువ్వు నైతికంగా ఈ రాజకీయాల్లో నువ్వు ఉండాల్సినటువంటి అవసరం లేదని చెప్పేసి, ఎందుకంటే నువ్వు వచ్చినప్పుడే పెట్టుబడిదారులకు ఉపయోగపడే పద్ధతిలో ఎప్పుడైతే స్విస్ బ్యాంకు చూపించి స్విజర్ లాంటి నుంచి నల్లధనాన్ని తెల్లధనంగా చేస్తానని చెప్పేసి ఎప్పుడైతే చెప్పి ప్రజలకు జన్ధన్ ఖాతాలు తెరిపించినావో అప్పుడే నీ సంగతి బండారం బయటపడింది. ఎందుకంటే ప్రజలకు ఏదైతే చిన్న నోట్లు మార్చి పెద్ద నోట్లుగా మరి కోటీశ్వర్లకు ఉపయోగపడే పద్ధతిలో డబ్బులు మార్చినవో అప్పుడే అర్థమైపోయింది. ఈరోజు రామ జన్మభూమి పేరు మీద మాది రామరాజ్యం,
హిందూ రాజ్యం హైందవ రాజ్యం, మరి మా ధ్యేయం రైతు రాజ్యమే మా ధ్యేయం అంటున్నావు. నువ్వు రామ మందిరం కడితే మాకు అభ్యంతరం లేదు, కానీ ఈరోజు రామ మందిరం పేరు మీద ఈరోజు అనేక మంది మీ కార్యకర్తలు గ్రామాల్లో జనాలకు వెళ్ళి నిధులు వసూలు చేస్తూ ఉన్నావు, గుళ్ళు గోపురాలు కట్టడం కోసం ప్రయత్నం చేస్తున్నావు. కానీ ఈరోజు రైతులు చాలా కష్టాలు చలికి వాళ్ళకు అన్నిటికీ ఓర్చి అక్కడ కష్టపడి ఇప్పటికి 155 మంది పైన చనిపోయారు. మరి 73 రోజులుగా ఆందోళన కొనసాగుతూ ఉంటే రైతులను పట్టించుకోకుండా రాముని గుడి కడతానంటున్నావు. అయ్యా నరేంద్ర మోడీ గారు, ప్రజలకు ఉపయోగపడే పద్ధతిలో నీవు ప్రజా సమస్యల సాధన కోసం, ప్రజల సమస్యలు పరిష్కరించడం కోసం ఉండాల్సినటువంటి ప్రధానమంత్రి గారు ఈరోజు ప్రజలను రైతులను మర్చిపోయి ఈ దేశంలో ఒక రావణ కష్టంలో మరి ఉత్తర రాష్ట్రాలు మొత్తం పోరాటానికి ఇప్పుడే సిద్ధమైనరు. మరి రాబోయే పోరాటం అంతా కూడా దక్షిణ రాష్ట్రాల్లో కూడా ఈరోజు దేశవ్యాప్తంగా పోరాటాలకు పూనుకున్నారు. రాబోయే కాలంలో రైతుతో పెట్టుకుంటే, రైతులు అనుకుంటే రాజ్యాలు మారుతాయి, రాజులు మారుతారని చరిత్ర ఉంది. కాబట్టి నీవు ఇప్పటికైనా గుర్తించుకోవాల్సిన అవసరం ఉంది అని చెప్పేసి ఈ సందర్భంగా హెచ్చరిస్తూ, వెంటనే ఈ రాష్ట్రంలో ఈ దేశంలో జరుగుతున్నటువంటి ఈ ప్రజా వ్యతిరేక విధానాలు, కార్పొరేట్ శక్తులకు ఊడిగం చేస్తున్నటువంటి మరి నరేంద్ర మోడీ పాలసీ విధానాన్ని తిప్పికొట్టాలంటే యావత్ రైతాంగం అంతా ఒక తాటి మీదకి వచ్చి పోరాటానికి సిద్ధం కావాలని చెప్పేసి ఈ సందర్భంగా విజ్ఞప్తి చేస్తూ నాకు ఇచ్చిన అవకాశానికి ధన్యవాదాలు తెలియజేస్తూ तेलंगाना के ज़िला नारायणपेट से ताल्लुक़ रखने वाला नौजवान मोहम्मद अजीम, जो तकरीबन 10 साल कबल रोज़गार की तलाश में सऊदी अरब गया हुआ था, मगर सऊदी अरब में काम ना मिलने और कफ़ील की हिरासानी की वजह से वो आज तक रोज़गार से महरूम है और 10 सालों से सऊदी अरब में फंसा हुआ है। मोहम्मद अजीम के वीज़े की मियाद भी ख़त्म हो गई है। कोरोना वबा के बाद से मोहम्मद अजीम को मज़ीद मुश्किलात का सामना करना पड़ रहा है। मोहम्मद अजीम अपने मुल्क वापस आना चाहता है। जब इसने कफ़ील से हिंदुस्तान रवाना करने की अपील की तो ख़ती रकम का मुतालबा किया जा रहा है। परेशान हाल मोहम्मद अजीम ने मुल्क वापसी के लिए मरकज़ी और तेलंगाना हुकूमत से अपील की है। मोहम्मद अजीम ने तेलंगाना के वज़ीर KTR से मुल्क वापस आने के लिए ताउन की अपील की है। वाज़ेह है कि इन 10 सालों के दौरान मोहम्मद अजीम के वालिद और एक भाई का भी इंतकाल हो गया है। कफ़ील की हिरासानी की वजह से वो वालिद और भाई की आखिरी रसूमात में भी शिरकत नहीं कर सका। मोहम्मद अजीम की वालिदा ख्वाजा बी ने अपने बच्चे की मुल्क वापसी के लिए हुकूमत तेलंगाना और KTR से अपील की है। अस्सलाम वालेकुम, मेरा नाम अजीमुद्दीन है। मैं नारायणपेट डिस्ट्रिक्ट का रहने वाला हूँ, तेलंगाना स्टेट का। और मैं आके सऊदी अरब में हूँ। मैं आके 10 साल हो रहा सऊदी अरब में आके 10 साल हुआ। पर 10 साल पहले मैं कफ़ील के पास दूसरा काम करता था मैं। और वो कफ़ील 2-3 साल तक कफ़ील किया, बोला मैं तनाज़ुल ले लेवल के। फिर मैं क्या करा, दूसरी तरफ तनाज़ुल लिया और दूसरा कफ़ील के बाद तनाज़ुल लिया मैं। तनाज़ुल लिया बाद तो दूसरा कफ़ील क्या करा, मेरे पास तनाज़ुल ले लिया। वो मेरे को अहमा बनाया नहीं 1 साल तक। चुप अभी नहीं बना, अभी तनाज़ुल नहीं हुआ बोल के मेरे चुप सताया मेरे। फिर बाद में मैं इसको चुप पीछे पड़ते गया, काम नहीं क्या नहीं। फिर मेरा काम तो दे भाई, मेरे को तो काम भी नहीं दिया। अब फिर बोलता मेरे को नहीं भी रुक, अभी ठहर जा बोलता। अब तक मेरा खामा भी नहीं मनाया, मैं क्या करा। और मेरा खामा भी नहीं ख़त्म हो गया। अब वो कफ़ील बहुत सता रहा, बोलता पैसा दे, पासपोर्ट लेके जा। उसको मैं नहीं करता, पैसा दे बोल रहा हूँ। मैं बोला पैसा कहाँ से ले, तो काम दे भाई। बोला मैं काम नहीं है तो पैसा दे मेरे कर, खाली पैसा दे चले जा बोल रहा। दूसरा क्या भी नहीं कर, मैं जाने का रास्ता भी नहीं है। और मैं गवर्नमेंट मोदी हुकूमत से और तेलंगाना स्टेट से मैं KTR सबसे मैं रिक्वेस्ट करना चाहता हूँ, मेरे जल्द से जल्द यहाँ से बुलाइए, क्योंकि मेरे यहाँ से जाने का रास्ता कोई भी नहीं समझ में आ रहा। जाने का रास्ता कोई भी नहीं मिल रहा है यहाँ पर। मैं बहुत परेशान हूँ। 8-10 साल और मैं आके यहाँ पर, मेरे वालिद साहब का भी इंतकाल हो गया और मेरे बड़े भाई का भी इंतकाल हो गया। मैं कुछ कर नहीं पाया। मेरी एक रिक्वेस्ट है आपसे, प्लीज़ मुझे जल्द से जल्द यहाँ से बुला ले। मैं यहाँ पर बहुत परेशान हूँ। यूँ कहते हैं यहाँ पर कोरोना की वजह से काम भी नहीं है, इधर परेशान हूँ मैं।
میرا راستہ بھی نہیں ہو رہا جانے کے لیے. کچھ ہمیں مدد کرے پلیز. حکومت سے میں KTR صاحب سے میں ریکویسٹ کرنا چاہتا ہوں میری مدد کرے. اور میرا کفیل ہے نا میرے بلا کے پیپروں پہ سگنیچر لے لیا. پتہ نہیں کیا لکھا تھا کیا نہیں معلوم نہیں. پیپر زبردستی لے لیا کہ 2 آدمی پکڑ کے زبردستی میرے پاس سے سگنیچر لے لیے اور دینا سے دینا بول کے پھر باہر ڈھکل دیا میرے. چلے جا باہر جا کہیں بھی جا بول کے. اب میں کیا کروں؟ میری مدد کرے پلیز. KTR صاحب سے میرے ریکویسٹ کرتا ہوں میں میری مدد کریں. ضلع نارائن پیٹ اوٹکور منڈل مستقر کے لنگیشورا سوامی مندر کے قریب واقع گایتری چاول کی فیکٹری میں ہفتے کی شام آگ لگنے کا واقعہ پیش آیا، جس پر فیکٹری کے مالکان نے فوری طور پر 100 نمبر پر کال کرتے ہوئے واقعے کی اطلاع دی، جس پر پولیس نے نارائن پیٹ کے آتش فروز عملہ کو طلب کرتے ہوئے آگ بجھانے کا کام انجام دیا. آگ لگنے کی وجہ یہ بتائی جا رہی ہے کہ فیکٹری میں ویلڈنگ کا کام جاری تھا. مقامی افراد کا کہنا ہے کہ فیکٹری کے مالکان کی لاپرواہی کے نتیجے میں ہی آتش زدگی کا واقعہ پیش آیا. اس حادثے میں 600 تھیلے جل کر خاکستر ہو گئے. نمائندہ سٹی انڈیا نیوز رحمت علی کی رپورٹ. हाँ साइड से టీవీలో వస్తుంది ناظرین، آپ ہمارے تمام پروگراموں کا مشاہدہ سٹی ڈیجیٹل سیٹ ٹاپ باکس کے چینل نمبر 12 اور حیدرآباد میں AG سیٹ ٹاپ باکس کے چینل نمبر 50 پر مشاہدہ کر سکتے ہیں. اس کے علاوہ یوٹیوب، فیس بک اور انسٹاگرام پر بھی آپ ہمارے تمام پروگراموں کا مشاہدہ کر سکتے ہیں. ناظرین، اگر آپ یوٹیوب پر ہمارے ویڈیوز دیکھ رہے ہیں تو یوٹیوب پر ہمارے چینل کو سبسکرائب کریں، لائک اور شیئر کریں. تو ناظرین، اب مجھے ذکیہ صادق کو اجازت دیں اور دیکھتے رہیے آپ کا اپنا پسندیدہ چینل سٹی انڈیا نیوز، حق کی آواز. شب بخیر، اللہ حافظ.